จ้ะกรรมวิธีผ្សាយបន្តបន្តមកទីនេះជានាទីខ្មែរអើយក្រោកឡើងរៀបរៀងដោយលោកជាតិហងសាថ្ងៃនេះលោកនឹងបន្តជម្រាបជូនអំពីការបំភ្លឺបំផ្លាញប្រទេសជាតិដោយក្រុមបព្វលោកហ៊ុនសែនចាសសូមអញ្ជើញស្ដាប់លោកអធិប្បាយដោយតទៅបងប្អូនរួមជាតិជាទីគោរពរាប់អានពីសប្ដាមុនចម្បានលើកយកពិធីប្រារព្ធរំលឹកខួបឆ្នាំទី23នៃសន្ធិសញ្ញាសន្តិភាពទីក្រុងប៉ារីស ពីថ្ងៃ23ដុល្លារ1960មួយនៅសហគមន៍ខ្មែរនៅរដ្ឋមនីសូតាដែលបានទទួលនៅលទ្ធផលគូជាទីពេញចិត្តរបស់បងប្អូនរួមជាតិតែបានលះបង់ពេលវេលាផ្ទាល់ខ្លួនដើម្បីបានក្រេបជញ្ជក់នៅក្រុមសារនៃសន្ធិសញ្ញានេះឲ្យបានយល់ច្បាស់និងជៀសវាងនៅការឃោសនាអកុសលពីរបបឌីរិឆាននៅភ្នំពេញសប្តាហ៍ថ្ងៃពិសេសគឺមេដឹកនាំដ៏អប្រិយគឺអសុលហ៊ុនសែនដែលតែងតែកុហក បោកប្រាស់ប្រជាប្រដ្ឋខ្មែរថាសន្ធិសញ្ញាសន្តិភាពនេះវាអស់សម្បុរភាពទៅហើយនេះជាសម្ដីកុហកបោកប្រាស់ប្រជាប្រដ្ឋខ្មែរដល់សហគមន៍បំផុតដើម្បីទប់ស្កាត់នៅឆន្ទៈរបស់ប្រជាប្រដ្ឋខ្មែរដែលមានបំណងចង់ស្វែងរកការពិតពីខ្លឹមសារនៃសន្ធិសញ្ញាសន្តិភាពនេះកុំឲ្យគិតដល់ឬស្វែងរកអន្តរាគមន៍ក្នុងការសើរឺនៃសន្ធិសញ្ញានេះគឺធ្វើយ៉ាងណាកុំឲ្យសន្ធិសញ្ញានេះរស់ឡើងវិញមកវិញ ទន្ទឹមនឹងការភូតភរកុហកបិសាចនេះគឺមានការបង្កប់នៅពឹសពុលដោយគេធ្វើឲ្យប្រជាពលរដ្ឋខ្មែរលែងយល់លែងដឹងពីខ្លឹមសារនៃសន្ធិសញ្ញានេះដែលអាចជួយឲ្យកម្ពុជារឺរួយពីអាណានិគមនិយមយួននិងរឺរួយពីអំណាចផ្ដាច់ការរបស់របបឌីរិឆានសប្តាហ៍ថ្ងៃនេះនៅចំពោះមុខមហាគ្រោះថ្នាក់នៃប្រជាពលរដ្ឋខ្មែរនិងប្រទេសជាតិយើងនេះហើយ ទើបខ្ញុំសូមអង្វរបងប្អូនឲ្យក្រោកឡើងធ្វើការតស៊ូដើម្បីរំដោះមាតាកម្ពុជារបស់យើងឲ្យរួចពីអាណានិគមនិយមយួនដែលមានផែនការប្រកាសនិយមរាប់សតវត្សមកហើយក្នុងការលៀបយកមាតុភូមិរបស់យើងនេះឥឡូវសូមបងប្អូនតាមដានមើលព្រឹត្តិការណ៍ថ្មីៗនេះ នៅក្នុងកិច្ចប្រជុំកាលពីថ្ងៃទី11ដល់ទី20ខែតុលាឆ្នាំ2026នៅទីក្រុងហូជីមិញក្នុងការដូដីមួយចំនួននៅតាមព្រំដែនខ្មែរយួនដែលស្ថិតនៅត្រង់ខេត្តស្វាយរៀងរតនគិរីមណ្ឌលគិរីជាដើមប្រធានគណៈកម្មការចម្រុះរបស់បង្គោលព្រំដែនគូកម្ពុជាវៀតណាមនីវ៉ាកំហុងបានបញ្យល់ថា ដោះដូរដីតាមរូបមន្តយុគយល់គ្នាលុះត្រាតែមានតំបន់នោះនៅក្នុងខេត្តជាប់គ្នាប៉ុន្តែបើខេត្តនោះរកដីដូរមិនបានទើបមានការពិចារណារកកន្លែងផ្សេងនៅតាមតំបន់ជិតៗនោះគេថាមូលហេតុនៃការដោះដូរនេះថាព្រោះរដ្ឋាភិបាលមិនចង់ឲ្យប្រជាពលរដ្ឋបាត់បង់ ភូមិករដីស្រែចម្ការរបស់ខ្លួនដែលកំពុងរស់នៅប៉ុន្តែជាដីដែលស្ថិតនៅក្នុងដីរបស់វៀតណាមលក្ខខណ្ឌដោះដូរក្នុងខេត្តជាមួយគ្នាលុះត្រាតែខេត្តនោះអស់ដីគេអាចឆ្លងទៅខេត្តជាប់នឹងព្រោះដោះដូរមួយទៅមួយមកមួយហិកតាទៅមួយហិកតាមកក្នុងស្មារតីកុំឲ្យបងប្អូនបាត់ ដីស្រែចម្ការរបស់គាត់ភាគីទាំងពីរបានចុះហត្ថលេខាលើលទ្ធផលនៃកិច្ចប្រជុំដែលភាគីវៀតណាមដឹកនាំដោយលេវៃជុងអនុរដ្ឋមន្ត្រីក្រសួងការបរទេសទទួលបន្ទុកគណៈកម្មការព្រំដែនជាតិភាគីកម្ពុជាមានប្រធានកិច្ចការព្រំដែនវ៉ាកំហុងក្រៅពីនេះមានតំណាងក្រសួងស្ថាប័នហើយអាជ្ញាធរមូលដ្ឋាននៅជាប់ព្រំដែនប្រទេសទាំងពីរទាំងនេះសុទ្ធតែជាឆាកល្ខោនរបស់យួនទាំងអស់កំណត់ហេតុនៃកិច្ចប្រជុមបង្ហាញទៀតថាមកដល់ពេលនេះភា
ពលរដ្ឋខ្មែរដែលរស់នៅក្នុងប្រទេសកម្ពុជាបានចុះហត្ថលេខាជាមួយគ្នាដើម្បីដោះស្រាយបញ្ហាដែលសេសសល់និងដើម្បីបញ្ចប់ការងារបោះបង្គោលព្រំដែនគូកឲ្យបានឆាប់នឹងអនុវត្តសន្ធិសញ្ញាឆ្នាំ 1985 និងសន្ធិសញ្ញាបំពេញបន្ថែមពី 2005
สมเด็จระบบว่ากำหงตรองนี้เป็นเจ้าไอ้คืนจับบัตรากะบ่มังกูจับบิชนำปีปอนปรำคือฮุนเซนถูกตามเป็นจีจุนได้จุนบานมังคำเอาฮุนเซนตัวตัวโยกแผ่นตีได้จุนกู้บิชนำมาปอนบุญร้อยแปดสิบบุญโยกขนาดแผ่นตีอเมริกันในเมียนขนาดมวยเลือห้าสิบปอนแต่ข้อปีแผ่นตีจะเปล่ากะ หนึ่งเมียนจาในขนมเมียนตราปีในรัฐธรรมนูญในบริเตนจะกัมพูชาเมียนขนาดมวยเลือมร้อยปอนทั่วในจังหวัดชนำหมอปอนปุ่มบุญร้อยสามสิบใบดำหมอปอนปุ่มบุญร้อยห้าสิบใบเฮ้ยดาวเต้าตัวตัวสกอลจีอันราชเชิดในจังหวัดชนำหมอปอนปุ่มบุญร้อยหกสิบใบดำหมอปอนปุ่มบุญร้อยหกสิบปุ่มบุญโดยเช่นนี้กะบ้ามังกรนี่ขมายืนเต้าตุกจมูกแค่เพราะรันทาบิบาลเดริชานรมาสลอนไซน์ นี่บ้านรุมลูบเลือสันทิสัญญาสันติเพียบกรงปารีทั้งไงมาเผยใบตุลามาป้อนผมบุญรอยกาสมุนุจะมานะบาสมบ้าวงจอสมมติไอกระซารมอกันนะกรรมธิการปรุมแดนกัมพูชีนับเทบรังตุมโพไซสมุนสมบันวงจอเวงจมลักสำคัญขนมรัฐธรรมนูญในบริจีนักจะกัมพูชีบ้านเป็นจะตรองเมตตาหาสปรัมธา สันที่สัญญาในกิจพรมเพรียงต่างหลายนะได้มันซ้อมสรอบตัวหนึ่งอัตยิปอัตปฏิยเพียบไอกรีปูรณะเพียบตึกในอภิเชกรตเพียบหนึ่งไอกระเพียบเจียเต้าหลบเจ้าตามสมใดในว่ากำหงหนึ่งสมใดระบาฮอลฮอนไซน์ในบ้านในยีนกนงมันตีรัสเพียบชั่นปีปอนดับ ปีเชียงประเมาแต่มาในไอ้มันเอาในนาลังสูนุเป็นเจ้าคืนตาผู้เดริชานี่มันบานกรุปตามสันติสัญญาสันติเพียบดีกรงปารีทไงมาเผยใบตุลามาป้อนผมบุญร้อยเก้าสมุนุตอลแต่ซักขนมไอกระซ่าในคณะกรรมธิการปรุมแดนกัมพูชีในประเทศบรังบานเป็นเจ้าปีกาจ่อจารเวียงคณะกรรมการจำรกัมพูชีในยุนในชั้นมาป้อนผมบุญร้อยเก้าสิบประมุน คือบานทวีลาวนกเราสันทิสัญญาสันติเพียบที่กรงปารีสไงมาไปใบตุลามาป้อนปมบุญรอยเก้าสมุยเพียกีตั้งปีบานสำรัดโยกตามกูลกาขนงสันทิสัญญาหรือเวียงฮุนไซนึงเวียงกูทัดปีชนะมาป้อนปมบุญรอยแปดสิบปีมาป้อนปมบุญรอยแปดสิบใบนึงมาป้อนปมบุญรอยแปดสิบปั้มตัววิ่งคือเพียกีตั้งปีนี้มันบานกรุปตามสันทิสัญญาสันติเพียบ ที่กรงปารีสนูลาวนี้บ้านสกเลยถ่าฮุนไซน์หนึ่งยวนบ้านรุมรูปบําเพ็ญสันที่สัญญาอันตรเจ็ดที่กรงปารีสนี่ดาวขมิ้นคลายรอยไอ้ตรองได้ฮุนไซน์กลวนไอ้นี่หนึ่งยวนเชี่ยมจ่าในฮัตตลิกไขมุยขนองจำนาวประเทศฮัตตลิกไขต่างดอกบําใบนุปองได้มุยเทียดเพียกีเวียดนามก็บ้านทื่อ จมูกกัมพูชาบิชนามาปอนปมบุรอยหาสบุญดอลมาปอนปมบุรอยจะสบายชีเวียดนามบ่มพลิกเจ้าตัววิ่งนี่ชื่อรวมเมากาเดยวนเฮียนลูกใดโจลมากลุ่มลูกปมปิ้นหรือปูรณาเพียบตึกใดกัมพูชาอย่างนี้คือขมายบัดแดนสมมติตัวเสียมจำนวนใบเมินกิโลเมตรละบัดตัวยวนจำนวนมวลเมินกิโลเมตรละหนึ่งขมายเตาขาดแดนกุกอย่างจรันกิโลเมตรละ ตามบันไดปรุมแดนกัมพูชายวนคือมอกปีทมลฮอนไซน์เวียนเหมือนเฮียนตอวาจมวยยวนหนุ่ยโดยเฉพาะบ้านในเย่ปิงมัดถาขมิ้นอนาจังบัดมองตึกใดเต้แต่ผัวไม่เหมือนเอาคราวไหนกี้โดยเฉพาะปัญหาเนื้อตรองขมายชีมจากตึกใดเฮียนเงือบประช่างนึงระบอบเดริชานี้ได้หรือเต้ หายกันนะปะประช่างเฮียนเพื่อปลีกรรมดำใบดอสไรจะมวยระบอบกันเจ้ายวนนี่ตามเพลย์ฉบับอันตรายเจียได้หรือเต้บ่ขมายนรุสกอลลูกนังปะเจียปรัดขมายขนองสรกต้องออกนี่รวบรวมขี้เงือบลางต่อสู้ประช่างนังระบอบเดริชานี่ยืนอาจุยสังกรมเมดากัมพูชายึงบานหายตีชมบาจิตห้องสา วิชูขมายพิภพโลกเรียบเรียงจูนมองปมสนับปีรัฐมนีโซตาสหรัฐอเมริกดาวิสิกรีกรุปรับอ่านนังสรนัยนัสมะเฮียนมินัสนับวิชูขมายพิภพโลกเจตีกรุปรับอ่านจูเนตีนักนงเนตีปีนิปีนุขไงไม่บ้านจิตขมายเยอะ
mình ai chặt đầy khỉa bàn dư. Chỉ như khỉa bàn dàng ná, bà mà khá về kinh chế dùn đi chẳng. Bà về pinh chất thươi chỉ chạy bàm ra dùn, bà phù vía ai khlân bà tê, tự chạy chạy ai trong vai phù vía. Cứ xong bàm nô, xong cun bàm nách, xong bàm nô ai dùn mình chạy ở lai. Chỉ nô mà vĩnh, bà ai chẳng rai ở nung. เวียก็ประมูลกาบลุยกะเตรียมถึงเชกันเชเวียโดยจัดกำหนดเวียบางอย่างโดยมันได้เต้าบาบันนี่ผู้เวียเมียนอภัยไอ้กษิตปิ้งตีจังโยกใส่จังบานใส่จังรุมโลกเนี่ยนาจังสำรับเนี่ยในผู้เวียทุบานต้องอ้อมาสิทธิเสนี่เวียเรียวดาวโรตดาวโกนชาวโกนคุย ระบอบปูเวทันเตียนโกนประปนเยติวงระบอบปูเวียก็เทียนมนุษย์วันณะเซยมาเมียนอภิสิทธิ์ว่ามันจะติดใจมองโดยจะกรณีโกนขมวดว่าขวางเนี่ยเนี่ยสัตว์แต่กายติงสมาแบบกายตีกายใบจังเราเคยใจละลาย หายก็ประพฤติอำเภอเปลี่ยนอาวาสายทันเทียนรอดอลอำเภอตะกำสำหรับมนุษย์โดยอาอุปเวรหรืออุปเมียปูเวียนได้ความเข้มทัดซ้ำในเยปีบริยองโกได้ก็มาจมแปะมัดนั่งเรือขวางในโกนขโมยเวียเข้มทัดเวโรสิกในซอกบางปีบ้าข้างหน้ามุ้ยคลายขีดดูลมมุ้ยเต่ากิจเจปีปรลมปีกรุปตื้อกรุปตีบ่า เมื่อเจอตัวโรคลุยเราต้องอายุนเมียนไทยสมระเราจะตัวดำนั่งอักระอักระปีเรื่องโกนเจ้าเวียเรื่องโกนกล่าวข่าวหุ่นมังแอดจับจุ่มแปะในเคียดตะกำเลยรูปเบี่ยงเจียวสวัฒนาและเจ็บบกกระลึกถือการเราสุดเทียบันดำนั่งไอ้ดังทาอันเด็ดอภิบาลแทนแทนตะแก้วลายวันละโซยบ่าโซย เราเก็บผมแปะเอาเครื่องตะกำมองเลยครุ่นแต่วันนี้ปู่ปีพระโกลหุ่นสุดแต่มันกรุบตึกหาหุ่นมันนี่โอนปลอกกล่าวข่าวอ่ะไหนก็เงินเรื่องคำใส่กำนันเจ็ดระวังเวียต้องมีการติดสกายติดมาอะไรนั่นแหละตัวเองจังมาใครจะเรื่องปิงต่อเฟซบุ๊กอะไรนั่น ไอ้อาหุ่นโตนุเทียดก็เหมือนแมนเจมนุษย์เจียนีแทนสไปนี้มวยอักควางมาเนี่ยเดียวหรือเนี่ยเลงหุ่นเจียโกนอาหุ่นซานเนาะแล้วจัดกำหนดมันเซอร์เจียเจียโดยเฉพาะเรื่องประมาณก็เราผลิตจากปีบัดบังกําเพลิงประมาณดับควา อันนี้รัฐมนตรีเปรียบปันกับเพลิงบังเกย์บังไอจิตวัดจิตวัดตั้งแต่ปีสามปีปันปีมาดอมาให้อารมณ์ในเงี้ยจิตมิตรัยเรื่องแบบนี้ยิ่งกลมซูบบาปหรือว่ามนุษย์แต่เพื่อเปิดบาปเอ็กชอบโชว์โดยที่นายกรัฐมนตรีหุ่นขวางหรือว่าอารมณ์ในเงี้ยนี่เองนั่นเอง พอวิบากในกรรมกรรมว่าสำหรับความจางเทียดดาวร่องจำหนึ่งสู้หลังเอาอยู่คืนสัตว์ไงตัวเจียเมียนตำนางหรือว่าขวางเอาขนองการสหประชาชาติแต่บ่ประชาปรัชมาเอ็ดกำรักประชังหนึ่งเวียเวียเธอไว้บานสายแต่หนึ่งเจ็ด การองค์การสหประชาชาติก็เกี่ยมันดังลูกได้โจทย์เทวไว้บานได้บ่อย่างน่ากระดาวไอ้กรมตอนกิดเวนชไงต่อดาวขณะหนึ่งบ่ตราดังจะมุนเซนธาตากาฮามดำนางอักควางมันเอาองคุยก็ไอ้กรรมประชาชาติองค์การสหประชาชาตินู้ตาอาจฝึกบ้านหรือมันบานจะมุนเซนบ่จำไรคือ ปีบาบาหรือนี่ปีบาเพราะไอ้เพราะท้าเรื่องแบบนี้เราเปรียบปันหนึ่งคณะกรรมาธิการจิตรานเจ็บใจคณะกรรมาธิการซาตังคริเดนชัลส์คอมมิตี้บาไอ้ได้สำคัญมันเยอะคือกรมประชาสันติสุขได้เมียนเจนรูซี่เจสมาจิกอาเจนไตรนักครองนู่นักน้องคณะ
กรรมธิการสาตังมีสมาชิกประมุ่นประเทศบ่าไอ้ขนมนุ่งก็มีเจนมีรัสเซียไอ้หนึ่งมีประเทศเซียงเตี้ยได้เจียมเม็ดแพร่บ่าขวางเราขนมนุ่งเจียสมาชิกนุ่งแต่ชนะทำไมทัวร์สกเรย์สำไรเจ็ดบ้านแต่มีสมเรย์ปีเพียบใบบ่า บาปัวเวบูนได้ไปจับบาดได้ประมูลมาเตนงมันไม่ใช่เรื่องเงี้ยเต้บ้านสมจุมเรียบท่าทรามีนสกเรย์เพียเยี่ยมเตรียมเตียวองกาสหประชาชาติดอกดมนางรัฐาภิบาลอยู่เทียจังปีอาสนะภูมิเอกาปิชนามปีปันผมใบบ่าก็มันตายองกาสหประชาชาติเสียสเตอร์อัดบานกาบ่า เอาล่ะนี่เนี่ยจะตีกรอบประมาณเรื่องสำคัญเปิลนี้มันเมนกาดอเจงเราดำนางกรงพรมปิ้งมันเอาองคุยเลยก็เอ้กัมพูชีเราองกาซาประเทศนู้นเด้เรื่องสำคัญคือเปียดดาบรรดาสาเจประติกรบขมายเยอะเรากรุบตื้อตีมันเฟอร์อาขวางเฟอร์กาสำหรับจัดข้อโครงการชี้ยิ้มรุมเรียกนาป่าสังกรอจีดดาวบันดังโลกซ้ำรังสีเจงปีประเต หนึ่งจับโลกกรรมสุขาดักกุกเอาตะเปียงพลงปนังมันกรันวิชกูดระโหดดอลรุบโอโยกเอาไอ้ขนงเสพียโยกตัวใจเคลียจมวยหนึ่งกนาปะหลับหลับตะบ่าสดายเพลาในกิเหงยันมาหายก็เกียบสังกัดมันไตรคุมสังกัดกนาปะสังครัวจีดรับรอยรับปันเนี่ยเอารถจอลสกเอา เพราะแต่บางคำไอ้เก๋แต่โจลค้างกันอาปะปีเจจวนได้ยุ่นเหมือนกันหนึ่งมันตายไปเนาะเวียบานก็คลื่นดัสสหกุมอันตรายชีดได้เฟื่องคลื่นเชียร์สเตลหรือว่าประปันสับสายหนึ่งสังคมซีวิลดังองค์การกล่าวรัฐบาลได้รับริการกำโตรเจงบีประเทศบัดวิชุกัสไซด์วิชุระโปรยสถานี เวชกูดกันตะเมนเตนมาคุณควางอายหนึ่งได้กิดถ้าอ๋ออันขอทัวนายตาปีดามสตรอเมนแต่มุ้ยคือกระนาปะประชังแต่ไอ้เล้ามาเวียบานบังการสตรอดอลตกใบคือกระนาปะสังกรชีดประปันสับซ้ายหนึ่งสังคมซีวิล หายกำลังตั้งใบนี่รวมรวมคนนี้ก็ในบ้านตัวการกำเทรปีสหกุมอันตรายเจียแทนเตี้ยดในชนะอาควางเวียไอเกาตัลตเมนเต้นเวียตับประมอลปิชกูดหรือก็ชกูดหายก็มันดังเพราะมาตามสมใดหรือบ่าวเวียปตอลในโลกห้องจักรบารมัยเติบแต่หนึ่งสรังเจงปีบาฮิเฟซบุ๊กหายพิญามาเอาขยม เวทาเวียนหนึ่งถืออัตคีดบ่าเวียนสำหรับครูนได้มาจุลจำนวนดับปีอันนี้ปลามาจุลจัดสนามสำหรับครูนบาสมลุนเนียงดับสำเร็จต่อตอนนี้ตาเจี๋ยสำเร็จเหมือนนุ้ชี้หรือก็เจี๋ยเหมือนนุ้วิกาจรัดเป็นเย่บ่าเป็นเย่ที่คือจะเป็นเย่ตลอดบ้าของพ่อแต่เชื่อมตันกับแม่จะได้จนรักที่บูนหรือไม่หรือที่บูนที่ คือเธออัดเกิดเลยตามรุ่งมาโยบายจะออกเขาคนใจจะมาเรื่องที่จมตกเปล่าในเวียดนามตะวันที่ดาวไม่เยอะมุดจูดออกที่ดาวมาสหภาพไปแต่ครีมตกอารมณ์ในเนียงมันจะสนับจิตีกรุบกรอบหานมาอาควางเวจัดนำปูสำหรับครูนเวียนเมนเยิ้งอ๋อ สตรอสำคัญมวยตาหายหายก็สังคมท้ายุ่นเวียหนึ่งรถเจงบิสรกขมายบ่าเพราะว่าออดเมียนเนี่ยกำตรเวียใต้จังเมนหรือไอหนึ่งมันเมนบ่าเพราะเราเมียนสตรอจานเทียนหน้าเราขนมสรกขมายนุ่งสังเครียมซีวิลไอหนึ่งประตูลางบ่าเพราะว่าผู้อาโกนโกนาควาง เวียก็เมียนกองกำลังระบอบเวียแต่เมียนอากันทัดหิงบุญเฮียงอากันทัดปลุกเรือนหนึ่งอามุกสวาเตียบังเนออมปีกราวิติดพองจะบ้านนะปูเวียหนึ่งเจงเต่าประยุทธ์ต่อต้นจมวยหนึ่งกองกำลังระบอบอาแยะมุกเมาบากะลาเผาอมสอเคงเจียปุ่มขานไล่เวียจำมาอยู่ไอ
เนี่ยนะกีปราบชมก็มันดังท่าชนำจ่อจิตชนำชกายเวียนมันปุกกายเตเวียนบานตะปรุเวียนมันคำลายแต่สมกุมพลิกท่าบ่ปะจอมชกายชกุดอาชกายนี่เวียนเอาใจปรุเรียบ่ะตายเวียนคำมันเริ่มมก เอาลูกในเนียงเป็นสตับจิตีกรุบระบานขนมบ่มนองประชังหนึ่งยุ่นดำเนียนกันเจียเวียนสกมาจิรบางสายขมาแอนิสมดบานนำเคลียบังการกรมสมากุ้มจัลลนารณะเซจิตราห์มเนี่ยปรับท่ากูดาวกูตะจุยเมดากัมพูเชียรุมดอมเมดากัมพูเชียพอดปีกระยำไดรบบัวปูอากันโต หายมุ่นนึงจำเรียบเหลี่ยยำสมโลเนียงสดับอัดควางเวทโง่มุ่นนึงเธออัตเคียดนสอยุนมาดองตีดบ่าเป็นเรื่องที่คือเป็นเรื่องตลกมากของพ่อแต่เชื่อมตลกแบบจะได้เกิดเรื่องที่พูดหรือไม่เกิดที่พูดคือเธออัตเคียดกลัวคือเธออัตเคียดกลัวตามครูมาดูใบจะออก เขาคนใจจมรุ่งจมตกเปล่าในเวียดนามตะวันที่ดาวไม่เยอะมุดจูงหลบที่ดาวแต่สหภาพไฟแต่ครีมตกเราเนียนจะตีเมตรัยแต่เป็นไงจ๊อไงกราวจูบเนี่ยบ้าง